다 들어놓고 있더만 두 마리만 살아있어. 야, 다이 났다, 야. 하나 누워있다. 여기서 해요? 화장실 어디 있는데? 화장실 저 우리 가게 있는데 갈 거야. 열쇠까지 달라고 얘들. 이거 이따 커넥터 묶어놓고. 야야, 나 살았다, 야. 좋다. 손 한번 흔들어 주세요. 시크하네요. 안에 나살 있다, 야. 사람이 따로 없습니다. 내 웃긴다, 야. 고기가 야, 다 기절했다가 살았다. 찍어주고 날 예쁘게 좀 찍어줘. 아이가 대충 찍어봐. 안 된다. 여기 보세요. 손 한번 흔드세요. 잠깐만 주면 잘할 것 같아. 잡긴 잡았어. 바람이 불어가지고 나. 대박이다 오늘 진짜. 어디가 앞이고 바늘이 이게 잎이 커진 게 바늘이가. 선글라스를 벗어서 진짜 사랑이 뽑을 때도 선글라스 끼고 어떻게 돌려야 될지 몰라가지고 그렇게 하고 앉아가지고 내가 진짜 답답해서 죽겠다 진짜로. 예쁘게 찍으란다. 좀 싸가지고 다행이다. 야가 아프겠다. 뜯읍시다. 그래 아니 혓바닥 아니 혓바닥 나오면 안 된다. 아이고 아프겠다. 아이고.
들어왔다 물고기. 근데 또 이거 끓이면 또 이렇게 잡았어. 아빠 고기 잡았다. 브라보. 어머. 아따 그 힘 좋네. 뭐 툭툭 떨어지네. 하나 잡아라 빨리 잡아라. 이빨이 나가도 나도 떨어져. 이야 있잖아. 이제는 내가 잡을 수 있다 진짜. 이렇게 잡는 거야 너. 이렇게 잡혀 죽는 거야. 야, 니가 딸이 물한 잔 놀고 있네. 아, 너무 물지. 야야. 아이 탐. 라면은 이렇게 해야지. 자. 나오고 싶었어. 이거를 먹어보시오. 엄마가 좀 놀아보겠다. 내가 놀고 있네. 맛이 어때요? Very good. Nice. 영사처럼 말해줘요. 아, 이거는 우르르 바람 불어갖고 안 돼. 빨리 치면 옆에 물어볼 지금 시간도 없지. 빨리 먹고 쳐야 돼. 넘줄 거 없어요. 원래 라면은 뜨거운 맛이. 다 식으면 없다. 이거는 저 끝에까지. 잠깐 멈추고 이거 부터 먹어라. 목구멍이 뜨거. 목구멍이 귀엽다. 근데 우리 형이 말마다 이모 굴소스 하나 짬뽕 하나 국 하나 더 넣어보세요. 어땠네? 먹어? 아우 가슴 벌렁벌렁. 맛이 어때요? 해줘요.
여기 한번 보세요. 잊어라 제발. 가사가 생각지를 하나도 안 나오노. 나 지금 키. 커피 여기. 집 드실래요? 안녕하세요. 드릴까요, 커피? 믹스? 아메리카노? 아메리카노. 커피 드세요. 장사하러 오셨어요. 라면 맛이 어때요? 제겁니다. 라면 맛있어요. 제겁니다. 이거는 아예 진짜 따뜻한 커피 내리고. 어디서? 오면서. 이거 사니까 주대. 아 이거 커피병이었나? 우리 영아가 잡아가. 국물 좀 따라내고. 이제 보지 말고. 가보자, 가보자. 죽은 것 같아. 안 돼. 혼자 난리지. 아이고 세상 누가 팽이다 하는 줄 알겠다 야.